อัปเดตฝนฟ้าอากาศ ขณะนี้กลุ่มฝนใหญ่จาก สปป.ลาวใต้ กำลังเคลื่อนเข้าประชิดชายแดนไทย ด้านจังหวัดอุบลราชธานีเด้อพี่น้องป้องปาย คาดว่าประมาณตี 3 ตี 4 ถึง 5-6 โมงเช้า ฝนจะเข้าสู่เขตพื้นที่จังหวัดอุบลราชธานี จะได้เคลื่อนตัวไปทางอำนาจเจริญ ยโสธร ศรีสะเกษต่อไป เข้าสู่อีสานตอนกลาง ถ้าพายุและกลุ่มฝนบ่สลายตัวไปก่อน ขณะนี้ก็เข้าใกล้ชิดชายแดนไทยแล้ว ด้านอำเภอบุณฑริก สิรินธร ทั้งปากช่อง ทั้งช่องเม็กนั่นล่ะพี่น้อง พิบูล ด้านอุบล ด้านตะวันออก รับก่อนหมู่ สำหรับพายุกลุ่มนี้ฝนหนักเลยพี่น้องป้องปาย คาดว่าหนักแน่ กลุ่มใหญ่ขนาดเลย กำลังขยับมาเรื่อยๆ เรื่อยๆ เข้าสู่ชายแดนไทยแล้ว ทางจังหวัดอุบล